ওরে, ভালা লাগে লইতে। এই শীতে যাইঙ্গো ফাল্লা। এই চার মামু মাতব্বর না। সালাম আলাইকুম মামু। আচ্ছা, নুরুল হক, ভালা আছন ও ভাই? এলাকার মাইনষে হদ্দে বলে তোর বলে অসুখ, তুই বলে যাইবে গে বলে যে অনেক টাইম মিলে। দোয়া গরিস ও ভাই, শেষ বয়সত আইগি। দোয়া তো গরি, তাড়াতাড়ি যাইবে গেলে, বলা যাইবে গে আঁরার মাথাত তো। তোরা ভাই, আজ মরি গেলে বুঝিবি ও ভাই, এ আল্লাহ হন রকম লাইতি, সাবা সারগো হাবার, নামাজ কালাম ফরির, আল্লাহ যদি সসম্মানে লই যা। মগরিব অক্ত অই গিয়ে ও ভাই। তুই তো দুনিয়াদারিত্তুন যে যাইবে গে, তোর খেলাফত এগিন হারে দি যাইবে, আঁরারে এক্কিনি দি যঅ না, আঁরা এক্কিনি শিখি এগিন, খেলাফত এগিন। খেলাফতর হনো বিষয় নাই, কিছু সিম্পল বিষয় আছে, এগিন শিখিলে ও ভাই, এলাকার সম্মানের সহিত চলিত পারিবি, বুঝছস না? এ কেউর মাইয়া ধাইয়্যে, পুলিশ আলা জানিবার আগে তুই এলাকা জানাই দিবি। এই যদি ছোটখাটো বিষয় এগিন, কেউর বেলা চুরি অইয়্যে, যার জিনিস চুরি অইয়্যে, ইতে জিনিস চুরি অইয়্যে, ইতে জানিবার আগে তুই গুরা এলাকা জানাই দিবি, বুঝছস না? মাইয়াফুয়ার বেলা চুরি অইলে আঁই কেনে জানি, কিন্তু মাইয়াফুয়া অক্কলর হবর লাগে। এইগিন তোরে আইলা আইলা আডম ফরিবো, দুয়াইন্না দুয়াইন্না আডম ফরিবো। তাহলে মাইয়াফুয়ার সাইড নিচে দিয়ে আইতাম ধরি। আডম ফরিবো। এলাকার হবর এই দেখি লাগাম ফরিবো, হত বুঝি লইও। হন ফুয়াগে বড় লোক অই যার, হন ফুয়াগে টিয়া হামার, ইতার ফিছে লাগি যন ফরিবো। ইতার ফিছে লাগি আডম ফরিবো। ইতে হন জাগা দিয়ে বইয়ের, অমুক জাগার ঘর আইয়ের, অমুকের ঘর আইয়ের, অমুক মাইয়া বিয়ে দিবো। এডে এনে তোর থেকে বনি মারি যন ফরিবো। এ এলাকার সম্মানী ব্যক্তি এক মরি দি। এ তুই জাগা মতো কি হাম গরি দিতে পারবি?